హలో ఎవ్రీబడి, చాలా రోజుల నుంచి నేను మీ ముందుకు రాలేదు కదా. ఇప్పుడు నేను వచ్చానంటే మీ గురించి భాగ్యలక్ష్మి బంపర్ ఆఫర్ లాంటి ఆఫర్ తేవాలి కదా. సో వినండి ఈ ఆఫర్స్. రిపబ్లిక్ డే సందడి 24వ తారీఖు, 25వ తారీఖు, 26వ తారీఖు 3 రోజులు సూపర్ సేవింగ్స్. ఈ 3 రోజులు మోస్ట్ ట్రెండింగ్ ప్రొడక్ట్స్, కాస్ట్ ఐరన్స్, ట్రైప్లై ప్రొడక్ట్స్ ఆఫర్స్ చెప్తున్నాను, ఆశ్చర్యపోతాను. ఇండస్ వ్యాలీ ప్రొడక్ట్స్ మీద ట్రైప్లై ఆర్ కాస్ట్ ఐరన్ ఫ్లాట్ 40%. మోస్ట్ ప్రీమియం బ్రాండ్ 30% ఫ్లాట్ డిస్కౌంట్. ద మోస్ట్ ట్రస్టెడ్ బ్రాండ్ Hawkins ఫ్లాట్ 15% డిస్కౌంట్. Bergner, an international brand, flat 30% discount. If you want to cook with pride, like Sanjeev Kapoor, Wonder Chef from 29% to 54% flat. Rama, the oldest brand with great technology cast iron, flat 30% off.